한라산 서서 신석정. 대처였다. 너무 어두웠다. 그 무서운 혼돈 속에 한라산은 서서 뜨거운 가슴을 불을 뿜으며 몸부림쳤다. 어둡다. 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 한라산의 목멘 소리. 그러는 동안 여러 천년이 흘러갔다. 뜨거웠던 가슴을 백록담 차물로 달랜 다음 숱한 초목과 금수를 거느리고 항상 바다 건너 먼 조국을 간절히 보살폈다. 사철 푸른 굴거리나무로, 붓가시나무로, 빗죽나무로, 꽝꽝나무로, 비자나무로 한때 상처 입었던 아랫돌이 가리고 철철이 피어나는 만병초 꽃으로, 동백꽃으로, 혁죽도 꽃으로, 뻐국제 꽃으로, 구름송이 꽃으로, 시루미로 가슴을 단장하고 머리를 단장하고 한라산은 서서 착하게 살아왔다. 그 뒤 또 여러 천년이 이어 흐르고 있다. 주색에 몰아치는 계절풍 따라 꽃가루, 눈보라 철새도 오가는데 한라산은 서서 태고히 서서 금강산을 부른다. 백두산을 부른다. 메아리도 없다. 지금 나는 우리 윤희가 비행기에 실어 보내온 밀감을 지근거리며 문득 운모와 더불어 애로이 사는 한라산을 윤희보다 외로운 망아지들이 풀을 뜯는 한라산 백록담을 생각하고 있다. 감사합니다. 박수 쳐주시죠. 나의 강산이여 쉼은 높은 곳에 올라 이 땅을 굽어보니 큰 봉우리와 작은 맷뿌리의 어여쁨이여 아지랑이 속으로 시선이 녹아드는 곳까지 오똑오똑 솟았다가는 굽이쳐 달리는 그 산줄기 내 품에 안겨 뒹굴고 싶도록 아름답구나. 소나무 감송 목멱의 등어리는 젖물고 오르만지던 어머니의 허리와 같고 삼각산은 저기 앞에 뽑아든 칼끝처럼 한 번만 찌르면 먹장구름 쏟아질 듯이 아직도 내 기상이 늠름하구나. 에워싼 것이 바다로 돼 물결이 성내지 않고 샘과 시내로 가늘게 수놓았건만 그 물이 맑고 그 바다 푸르러서 한 모금 마시면 한 100년이나 술을 할 듯 퐁퐁퐁 솟아서는 넘쳐 흐르는구나. 할아버지 주무시는 저 산기슭에 할미꽃이 졸고 뻐국새는 울어예네. 사랑하는 그대여, 당신도 돌아만 가면 저 언덕 위에 편안히 묻어드리고 그 발치에 나도 누워 깊은 설움 잊으오리다. 바가지 쪽 걸머지고 집 떠난 형제, 거칠은 벌판에 강냉이 삭을 줍는 자매여,
부디 백골이 남아 이 흙 속에 돌아와 묻히소서. 오, 바라다 볼수록 아름다운 나의 강산이여. 네, 감사합니다. 다음은 최미경님께서 백두산 정보습. 백두산은 울고 있었다. 밤이 깊어갈수록 잠을 못 이루고 두만강을 따라 몇 번씩 몸을 뒤채이다가 온 몸에 흰 눈을 뒤집어 쓴 채 백두산은 남으로 가고 있었다. 봄이 오기를 기다리며 우리의 사랑이 언젠가 다시 이루어질 것을 믿으며 두만강을 건너 묘향산을 지나 백두산은 한라산을 만나러 가고 있었다. 하늘을 찌를 듯이 서 있던 민송들도 어깨에 눈을 털고 백두산을 따라가고 멀리 흰 비단복을 펼친 듯 흐르던 백두폭포도 말없이 백두산을 따라가고 있었다. 백두산 사슴떼들도 자전나무도 장백 페랭이 꽃도 바위 종달새도 백두산을 따라가고 백두산이 한 번씩 발을 쿵쿵 내디딜 때마다 천지의 푸른 물이 출렁거렸다. 그러나 그날 새벽 먼 동이 될 무렵 백두산은 휴전선 앞에서 울고 있었다. 하늘 끝도 갈라진 휴전선을 뛰어넘다가 무릎을 꺾고 쓰러지고 말았다. 천지의 물은 그대로 쏟아져 평양과 서울을 휩쓸고 지나갔다. 감사합니다. 다음은 전정숙님께서 하관 마경방 반듯한 오후 1시의 기퉁이가 허물어지고 세상의 끝 출근은 없었다. 어머니는 마지막 인사를 두 손에 쥐고 갱도를 따라 캄캄한 막장으로 들어가셨다. 알고 보니 죽음은 생전의 걸음처럼 뒤뚱 무게를 달아 눕히는 것. 얼마나 모진 삶이었는지 관이 기웃뚱거리고 멀어서 바빠서 힘들어서 이런저런 핑계가 매달려 고인의 무릎이 휘청거렸다. 빙 둘러서서 밀린 불효를 지우듯 몇 삽의 흙을 끼얹고 남은 울음까지 얹어드렸다. 입을 가슴에 묻고 가신 어머니 9 자식의 허물을 한마디도 흘리지 않으셨다.
호산이라는 말로 서로를 위로했다. 긴 병치레에 통장의 잔고는 바닥이 나고 유산 한 점 없어 멱살잡이 할 이유가 없었다. 빗물에도 녹슬지 않는 단단한 흙, 고인의 한숨이 새지 않도록 인부들은 시루번을 붙이듯 봉분을 다졌다. 지상에서 치르는 마지막 못질이었다. 감사합니다. 다음은 이유민 님께서 어른날의 울음 이야기. 유자표. 시내버스 안에서 초라한 행색의 한 벙어리 소년이 땀을 흘리며 꾸역꾸역 울고 있었다. 주변의 눈치를 살펴보면서 누가 보면 울음을 그치고 시선이 거두어지면 다시 울었다. 그러나 그 소년의 땀 흘리는 검은 얼굴에서 샌들을 깬 때꼽 낀 발가락에서 앙상하게 여인 발꿈치여서 헤어나지 못하는 절망과 비탄의 수렁을 볼 수 있었다. 소년의 몸에서는 선향 냄새가 났고 울음의 가락은 상주의 것을 닮아 있었다. 그리고 굳은 혀에서 새어나오는 아파, 아파 소리를 나는 들었다. 어머니의 사망과 아버지의 의독을 동시에 전해 듣고 나무로 달리는 고속버스 속에서 27살의 나는 얼마나 절망에 빠져 소리치며 울었었던가. 구원받을 수 없을 것 같았던 절망 속에서 쓰러질 것 같았던 허기와 허한 속에서 나는 얼마나 세상을 원망했던가. 그로부터 10년. 이제 나는 당당한 월급쟁이다. 아내와 아들을 거느리고 서민 아파트지만 내 집도 갖고 있는 어엿한 가장. 마이카 바람에 따라 승용차 값과 저금 통장의 잔고를 저울질할 줄도 아는 잘 훈련된 감성과 튼튼한 몸을 지녔다. 어쩌면 행여병자로서 죽어간 홀아버지를 불에 태워 날려보내고 돌아오는 길인지도 모르는 벙어리 소년에게 나는 이렇게 말하고 싶다. 살아라, 살아라. 비겁해도 좋고 비열해도 좋다. 즐기게, 즐기게 살아라. 못 견딜 것 같은 절망도, 허무도, 원망도, 끈질긴 목숨의 끈 앞에서는 그래도 잊혀지고 어느새 그림자의 한 부분이 되는 것이다. 우리는 절망을 극복할 수는 없지만 절망이 한눈을 팔고 있을 때 그 순간들을 억세게 목숨의 끈으로 이어가야 하는 것이다. 감사합니다. 다음은 황주택님께서 석섬이 보이는 밤, 이중섭의 방에 와서 나이더 서귀포 언덕 위 초가 한 채 귀퉁이 고방을 얻어 아고리와 발가락구는 아이들을 키우며 살았다. 두 사람이 놓으면 꽉 찰 방보다는 차라리 관에 가까운 그 방에서
개와 조개를 잡아먹으며 살았다. 아이들이 해변에서 묻혀온 모래알이 버석거려도 밤이면 식구들의 살을 부드럽게 끌어안아 조개 껍질처럼 입을 다물던 방. 개를 삶아먹은 개미안에 개를 그리는 아고리와 소라 껍질을 그릇 삼아 상을 차리는 발가락꾼이 서로의 몸을 끌어안던 석회질의 밤. 밤이 너무 좁아서 그들은 하늘로 가는 사다리를 높이 가질 수 있었다. 꿈속에서나 그림 속에서 아이들은 새를 타고 날아다니고 복숭아는 마치 하늘의 것처럼 탐스러웠다. 종소리도 거기까지는 따라오지 못했다. 섭섬이 보이는 이 마당에 서서 서러운 햇빛에 눈부셔 한 날 많았더라도 은박지 속에 바다와 하늘, 개와 물고기는 아이들과 해질 때까지 놀았다. 개가 아이의 잠시를 물고 아이는 물고기의 꼬리를 잡고 물고기는 아고리의 손에서 파닥거리던 바닷가. 그 행복조차 길지 못하리란 걸 아고리와 발가락꾼은 알지 못한 채 살았다. 빈 조개 껍질에 새든 소라게처럼. 감사합니다. 다음은 상한 영혼을 위하여. 고정. 상한 갈대라도 하늘 아래서 한 계절 넉넉히 흔들거리거든. 뿌리 깊으면야 밑둥 잘리어도 새수는 독거니. 충분히 흔들리자 상한 영혼이요, 충분히 흔들리며 고통에게로 가자. 뿌리 없이 흔들리는 부평초 잎이라도 물 고이면 꽃은 피건. 이 세상 어디서나 개울은 흐르고 이 세상 어디서나 등불은 켜지듯 가자 고통이여, 살맛대고 가자. 외롭기로 작정하면 어딘들 못 가랴. 가기로 목숨 걸면 지는 해가 문제랴. 고통과 서름의 땅 훨훨 지나서 뿌리 깊은 벌판에 서자. 두 팔로 막아도 바람은 불듯 영원한 눈물이란 없느니라. 영원한 비탄이란 없느니라. 캄캄한 밤이라도 하늘 아래서 마주 잡을 손 하나 오고 있건. 감사합니다. 다음은 남상군님께서 어느 대나무의 고백. 복효군
내게서 대충 같은 선비의 풍모를 잃고 가지 마. 내 몸 가득 칸칸이 들어찬 어둠 속에 터질 듯한 공허와 회의를 아는가? 고백컨대 나는 참새 한 마리의 무게로도 휘청된다. 흰 눈 속에서도 하늘 찌르는 기계를 운운하지만 바람이라도 거세게 불라치며 허리뼈가 뻐개지도록 휜다. 흔들린다. 제때에 인양 베어져서 난세의 축창이 되어 피 흘리거나 태평성대 향기로운 대피리가 되는 정수리 깨치고 서늘하게 울려 퍼지는 장군 죽빛 하다못해 세상의 종아리를 후려치는 회초리의 꿈마저 꾸지 않는 것은 아니라 흉흉하게 들려오는 세상의 바람 소리에 어둠 속에서 먼저 떨었던 것이다. 아하, 고백하건대 그놈의 꿈들 때문에 서글픈 나는 생이 맨 끄트머리에 나 있다고 하는 그 꽃을 위하여 시들지도 못하고 휘청 흔들리며 떨며 다만 하늘 우러러 견디고 서 있는 것이다. 감사합니다. 다음은 이병. 하나의 나뭇잎이 흔들릴 때 이어령 하나의 나뭇잎이 흔들릴 때 나는 하나의 공간이 흔들리는 것을 보았다. 조그만 다리 위에 우주의 숨결이 스쳐 지나가는 것을 보았다. 하나의 나뭇잎이 흔들릴 때 나는 왜 내가 혼자인가를 알았다. 푸른 나무와 무성한 저 숲이 실은 하나의 바위들의 모임이라는 것을 제각기 돋아나 홀로 치는 하나의 나뭇잎 한입 한입 따로 살고 있는 고독의 자리임을 나는 알았다. 잎과 잎 사이를 영원한 세월과 무한한 공간이 가로막고 있는 것을 나는 보았다. 하나의 나뭇잎이 흔들릴 때 나는 왜 내가 있는가를 알고 싶었다. 왜 이렇게 살고 싶은가를, 왜 사랑하며 왜 싸워야 하는지 이유를 알고 싶었다. 나뭇잎은 생존의 의미를 향해 흔드는 푸른 행커치프, 태양과 구름과 소나기의 증인. 나뭇잎이 흔들릴 때 살고 싶은 욕망도 흔들린다. 나는 어디로 가야 하는가를 들었다. 대지를 향해서 나뭇잎은 떨어진다.
어둡고 거친 흙 속으로 향하는 나뭇잎들을 본다. 거부하지 말라. 하나의 나뭇잎이 흔들릴 때 대지는 더 무거워진다. 피가 뜨거울 때 잘 있어, 잘 가라. 인사말을 하고 떠나야 한다. 눈으로 볼 수 없는 끈끈한 인력이 나뭇잎을 유혹한다. 하나의 나뭇잎이 흔들릴 때, 하나의 나뭇잎이 흔들릴 때, 우리의 마음이 흔들린다. 우주의 공간이 흔들린다. 네, 감사합니다. 다음은 김진균이 흰 바람벽에 있어 백석. 오늘 저녁 이 좁다란 방의 흰 바람벽에 어쩐지 쓸쓸한 것만이 오고 간다. 이 흰 바람벽에 희미한 15초 전등이 지치운 불빛을 내어던지고 때그름 다 낡은 무명샷가 어두운 그림자를 쉬고, 그리고 또 달디단 따끈한 감주나 한 잔 먹고 싶다고 생각하는 내 가지가지 외로운 생각이 헤맨다. 그런데 이것은 또 어린일인가? 이 흰 바람벽에 내 가난한 늙은 어머니가 있다. 내 가난한 늙은 어머니가 이렇게 시퍼렇 둥둥한 이 추운 날인데 차디찬 물에 손을 담그고 무이며 배추를 씻고 있다. 또 내 사랑하는 사람이 있다. 내 사랑하는 어여쁜 사람이 어느 먼 앞에 조용한 개포가의 나지막한 집에서 그의 지아비와 마주 앉아 다국국을 끓여놓고 저녁을 먹는다. 벌써 어린 것도 생겨서 옆에 끼고 저녁을 먹는다. 그런데 또 이즈마카야 어느 사이엔가 이 흰 바람벽엔 내 쓸쓸한 얼굴을 쳐다보며 이러한 글자들이 지나간다. 나는 이 세상에서 가난하고 외롭고 높고 쓸쓸하니 살아가도록 태어났다. 그리고 이 세상을 살아가는데 너무도 많이 뜨거운 것으로 호젓한 것으로 사랑으로 슬픔으로 가득 찬다. 그리고 이번에는 나를 위로하는 듯이, 나를 울력하는 듯이 눈질을 하며 주먹질을 하며 이런 글자들이 지나간다. 하늘이 이 세상을 내일 적에 그가 가장 귀해하고 사랑하는 것들은 모두 가난하고 외롭고 높고 쓸쓸하니, 그리고 언제나 넘치는 사랑과 슬픔 속에 살도록 만드신 것이다. 초생딸과 바구지꽃과 짝새와 탕나기가 그러하듯이, 그리고 또 프랑시스 젠과 도연명과 라이넬 마리아 릴케가 그러하듯이. 감사합니다. 여신님 백석이신 방송 감사합니다. 늙은 밭
늙은 밭에도 잡풀은 자란다. 절반은 자갈이 들어박혀 수명 다해가는 거친 밭에도 돌 사이를 비집고 잡풀이 자란다. 이렇게 천둥이 치고 치는 밤, 늙은 여자의 밭에도 이름 없는 바다의 해일이 쳐들어와 아무짝에도 소용없는 잡풀이 온몸을 덮어 회초리로 쳐도 죽지 않는 잡풀이 살속을 흔들어 다만 누워 고요라도 암벽 타듯 끌어안으라 한다. 어쩌다가 눈에 익은 배롱나무 한 그루, 무슨 인연으로 천둥낙내를 혼자 맞으며 방에서 새어나간 마음 한 줄기. 밤새 누가 울었는지 소나기 없었던 마당이 젖어 있다. 다만 누워 어둠을 꼬아 사슬처럼 온몸에 두르니 누군가 이리떼처럼 운다. 바스라지듯 운다. 얼마나 단단한 심장인가. 하늘이 내려와 땅을 덮고 땅이 솟구쳐 하늘을 껴안는 늙은 밭에는 홀로 울음을 달래는 산 그림자가 산다. 감사합니다. 다음은 김성현님. 회상 한가 아무것도 남지 않은 천지에도 남은 것들은 많았다. 그의 뜻보 널브러진 지친 시간들을 밟아 으깨며 어김없이 창은 밝아왔고 흉몽은 습관처럼 생신을 드나들었다. 이를 악물어도 등이 시려워 외마디 소리처럼 당겨 이어올 때 분마이 같은 햇살 앞에 그저 눈 감으면 끝인 것을 더세는 겨울부터 아니 그 전 겨울부터 아니 그 전 겨울부터 목 아프게 지저귀고 있었다. 때론 비가 오고 때론 개였다. 새끼 식사는 한결같았다. 사는 일이 거대한 장례식일 뿐이라면 우리에게 남은 것은 무엇인지 알고 싶었다. 어린 동생의 브라운과는 언제나처럼 총탄과 수탄으로 울부짖고 있었고 그 틈에 우뚝 살아남은 영웅들의 미소가 의연했다. 그의 늑보 나무들마다 날리는 것은 꽃가루가 아니었다. 부서져 꽂히는 희망의 파편들, 오그린 발바닥이 이따금 베어 피 흘러도 봉쇄된 거리, 벗겨진 신 한 짝은 끝내 돌아오지 않았다. 천지에서 떠밀려온 원치 않은 꿈들이 멍든 등을 질벅거렸고 그 하늘, 그 나무, 그 햇살들 사이 내 안에 말라붙은 강바닥은 쩍쩍 소리를 내며 갈라졌다. 모든 것이 남은 천지
남은 것은 없었도 그해 늦봄. 감사합니다. 박수 쳐주세요. 네, 다음은 모두의 참 나이다. 저 지붕 아래 제비집 너무도 작아. 갓 태어난 새끼들만으로 가득 차고 어미는 둥지를 날개로 덮은 채 간신히 잠들었습니다. 바로 그 옆에 누가 박아 놓았을까요? 못하나. 그 못이 아니었다면 아비는 어디서 밤을 지냈을까요? 모두에 앉아 밤새 꾸벅거리는 제비를 눈이 뜨겁도록 올려다봅니다. 종암동 버스 정류장. 흙바람은 불어오고 한 사내가 아이 셋을 데리고 마중 나온 모습. 수많은 버스를 보내고 나서야 피곤에 지친 한 여자가 내리고 그 창백함 때문에 반쪽 난 달빛은 또 얼마나 창백했던가. 아이들은 달려가 엄마의 옷자락을 잡고 제자리에 선 채 달빛을 좀 더 바라보던 사내의 그 마음을 오늘 밤은 알 것도 같습니다. 실업의 호주머니에서 만져지던 때 묻은 호두알은 쉽게 깨어지지 않고 그럴듯한 집 한 채 짓는 대신 못 하나 위해서 견디는 것으로 살아온 아비. 거리에선 아직도 흙바람이 몰려오나 봐요. 돌아오는 길 희미한 달빛은 그런대로 식구들의 손잡은 그림자를 만들어주기도 했지만 그러기엔 골목이 너무 좁았고 늘 한 걸음 늦게 따라오는 아버지의 그림자, 그 꾸벅거림을 기억나게 하는 못하나 그 위에 참. 감사합니다. 멋지게 낭송해 주셨습니다. 다음은 유배지에서 보내는 정약용의 편지. 정일근 제1시. 아직은 미명이다. 강진의 하늘, 강진의 벌판. 새벽이 당도하기를 기다리며 중로차를 다리는 치읓 계절. 하견아, 남해 바다를 건너 우두봉을 넘어오다. 소름으로 몰아치는 한이바람에 문풍지에 숨겨둔 내 귀 하나. 부질없이 서울의 기별이 그립고 흑산도로 끌려가신 약전 형님의 안부가 그립다. 저희들끼리 풀리며 쓸려가는 얼음장 및 찬 물소리에도 열 손톱들이 젖어 흐느끼고 깊은 어둠의 끝을 헤치다 손톱마저 다 닳아 쓰러지는 적소의 밤이요. 강진의 밤은 너무 깊고 어둡구나.
목포, 해남, 광주 더 멀리 나간 마음들이 지친 봉둔한 발을 끌고 와 이 양문 찬 물소리와 함께 흘러가고 아득하여라 정말 아득하여라 처음도 끝도 찾을 수 없는 미병의 저편은 나의 눈물인가 무덤인가 등잔불 밝혀도 등뼈 자욱이 깎고 가는 바람소리 머리 풀어 온 강진 벌판이 우는 것 같구나. 감사합니다. 다음은 문혜경님께서 계백의 달 윤순정 백중보름이라 했다. 그런 날이면 어쩌다 붉은 달을 볼 수 있다 했다. 나는 그 달을 가슴에 품었다. 내 생애 처음으로 한 남자를 만나 품었던 뜨거운 가슴으로 달이 울고 있었다. 붉게 먹는 가슴으로 울음 삼키고 있었다. 아련한 등잔불 밑으로 다소곳이 함이 수려오는 밤이면 조신하여 하얀 보름달 같았을 백제의 여인 깊고 아득한 눈빛으로 나신 스러내리며 굵고 단단한 두 팔로 그녀의 부드러운 허리를 안을 때마다 이 뜨거움은 무엇이란 말이냐? 사랑이란 대체 무엇이란 말이냐? 콤삭이며 젊은 계백은 되뇌었을 것이다. 칼을 받아라. 나의 마지막 사랑이니라. 여인은 울지 않았다. 허리를 곧게 펴고 계백의 깊은 눈 속으로 빨려 들어가듯 그 큰 사랑이 황홀하여 목을 길게 내렸다. 늙으신 어머니와 아이들이 잠에서 깨어나고 있었다. 백사장에서 평화롭게 모시조개를 건져 올리고 있던 아이들. 백강 위로 짙은 안개에 서서히 풀리며 햇살 드러나고 있었다. 계백은 울지 않았다. 백제 불멸이 재단에 바쳐질 운명. 운명에 앞서 이미 스스로 내일을 청각했던 계백. 그는 아들을 베인 칼을 함부로 휘두르지 않았다. 투구를 들어올린 소녀는 입술이 붉었다. 끝내 되돌아온 화랑의 용과 길을 죽일 수는 없었다. 아비의 가슴으로 관창의 머리를 돌려보냈다. 죽이지 않는 것이 자극하지 않는 것임을 계백은 익히 알고 있었다. 황산벌 불멸의 신화는 아직 끝나지 않았다. 이제 시작일 뿐이다. 세상의 그 어느 사랑이 목숨을 접수함으로 사랑을 완성한 계백의 사랑보다 더 고귀한 사랑이 있으랴. 하늘까지 뻗친 장도의 날 끝에서 영원히 빛부실 휴머니즘이여, 21세기의 청명한 동편의 밤하늘에 피를 삼킨 붉은 달이 울고 있었다. 계백의 달이었다. 네, 감사합니다. 이상 모든
경연자의 낭송을 다 들었습니다. 정말 수천 수만 번을 연습했을 자기 자신에게